문상 시 김정윤 낭송 박용희 흐느낌이 흠뻑 젖은 영락원 뜰에도 봄이 왔다. 꽃샘 바람이 스치고 간 뜰하게 눈물 젖은 꽃잎이 허공을 날고 있다. 꽃이 진 자리에 연두빛 속살을 틀어낸 왕번나무 작은 떡잎이 고개를 내민 울산 영락원 국화꽃으로 단장한 재단 위에 곱게 차려입은 영정을 바라보며 꽃이 지면 잎이 피는 것이 자연의 순리라면 한 번 가면 다시 돌아올 수 없는 인생의 마지막 가는 길이 한없이 서글퍼진다. 국화꽃 한 송이 재단에 울려놓고 가시는 길 고이 가시라. 내가 영위에 기도하니 돌아가신 나의 어머니 생각에 목이 메어옵니다. 국화꽃 한상 공연